สิมักผู้นั้นมักผู้นี้ตลอดไป หรือนิรันดร บ่มีทางดอก แต่ร่างกายเจ้าของยังรักษาบ่ได้อยู่ สิไปรักษาหยังผู้อื่น ตอนที่มันรักษาก็รักษาไว้เพื่อสนองตัณหาเจ้าของดอก แม่นบ่ล่ะ ย้านผู้อื่นเอา ทั้งๆ ที่ตัวเองก็อยากเอาผู้อื่นคือกันเนาะ นั่นแหละ ในโลกนี้บ่มีไผเป็นของไผจริงดอก มีแต่ของชั่วคราวเท่านั้น แม่นบ่ล่ะ หรือว่าแม่นแท็กซี่ กูถามมึง มึงได้มาจักคนแล้ว มึงกล้าตอบบ่ กูบ่กล้า มึงว่ากูบ่กล้าเด้ กูบ่ย้านเด้ กูจื่อบ่ได้ กูก็บ่ฮู้เป็นไผคือกัน จั่งซั้นแหละ ความจริงน่ะ จั่งซั้นตั๊ว ถ้ามันผ่านพ้นตัวนี้บ่ได้ก็มีปัญหาหยัง บ่มีปัญหาหยังเลย มันสิบ่น้อมเข้าไปสู่ความลำเอียงเด้ เวลาญาติเมียญาติผัวมาติ สมมุติว่าคนอยู่ในนี่แหละ ถ้าญาติเมียญาติผัวมา มันจะน้อมเอียงเข้าไปสู่ ยัง เพราะว่าหยัง มันยังฮักผัวฮักเมียอยู่นี่แหมเนาะ มันจะลำเอียงไปเด้ เอาให้หลายกว่า ให้ผู้นี้หน่อย จั่งซี้แหม ความจริงทั้งนั้นแหละ อันแนวหมดนี่ การสิวางจิตเป็นกลางได้ มันบ่ธรรมดาเด้